안녕하세요, 지프화재입니다. 반갑습니다. 이번 시간에는 3월 중순에 드디어 출시가 되었죠. 2024년 COTY 아시아 버전 리뷰를 한번 진행해 보겠습니다. 아시다시피 2021년부터 연초에 발매하는 이 지포 한정판 Collector of the Year COTY가 아시아, 태평양, 그리고 북미, 그리고 유럽 이렇게 세 가지 버전으로 출시가 되는데요. 2021년, 23년은 라이터 외관은 완전 다 똑같고 안에 인서트도 똑같은데 보석 색깔만 다르게 이렇게 세 가지 버전이 출시가 되었고 2022년은 지포 90주년으로 아주 특별하게 아머 본체를 세 가지 버전으로 해서 그렇게 출시가 되었는데요. 2024년도는 지포사가 이 인서트에 엄청난 공을 많이 들이고 있던데 그에 걸맞게 이렇게 보시면 2024년 COTY는 바깥 케이스는 블랙 매트로 다 똑같은데 더 베네티안 50주년을 기념해서 이렇게 디자인으로 똑같이 나왔는데 안에 인서트가 다릅니다. 인서트가 아시아 버전은 자 보여드릴게요. 언박싱을 해보면 2024년 COTY에 대한 아시아 버전에 대한 설명서가 베네티안 문양이죠. 베네티안 문양을 기념해 이렇게 영문으로 이렇게 되어 있고요. 보시면 이런 형태로 22년에 처음에 이렇게 나온 오픈형 레이블로 이번에도 출시가 되네요. 왜 그러냐면 이 안에 인서트를 좀 더 돋보이게 하기 위해서 그렇게 디자인된 받침대인 것 같아요. 지포 매니아들은 좋아하시는 분들이 아주 많죠. 유격도 아주 딱 정확하고요. 보시면 24년 보시면 블랙 매트 베이스는 본체 베이스는 아머네요. 아머. 이 제품이 처음이지 않을까. 보통 블랙 매트는 클래식밖에 못 봤는데 제가 보시면은 지포 불꽃하고 이렇게 약간 대각선 빗살 무늬로 이렇게 각인이 들어가 있고요. 블랙 매트가 랩핑이거든요. 랩핑인데 이렇게 각인을 한다는 것도 참 새롭네요. 새롭고 이 베네티안 앞뒤 양옆에 측면에 이렇게 베네티안 문양이 새겨져 있고 아시아 버전은 블랙 인서트인데 인서트 이 윗부분에도 레이저 각인으로 이렇게 디자인이 되어 있고요. 고급스럽네요. 근데 이번에 아시아 버전이 보시면 이게 지금 넘버링이 5,000개 중에 3,107번째 건데 아시아 버전인데 이번에 중국에 많이 경제가 힘들어져서 출시를 많이 안 했나 의외로 아시아 버전인데도 5,000개밖에 안 나왔습니다. 이렇게 되면 아시아 버전이 상당히 몸값이 많이 뛸 거라고 제가 예상이 되네요. 아시아 버전은 최소 10,000개 이상 매년 발매를 했었는데 이번에는 5,000개만 발매가 됐습니다. 이거는 그 한국 버전이고요. 한국 버전. 나중에 지금 주문은 해놨는데 유럽 버전이 오면 따로 리뷰를 해드리고요. 유럽 버전이 너무 시간이 오래 걸려가지고 일단 영상을 찍으려고 일단 아시아 버전부터 먼저 해드렸습니다. 그러면 구독과 좋아요 꼭 부탁드리고요. 다음 영상으로 찾아뵙겠습니다. 감사합니다.